참 너무 후한데 두 번 세 번 해야 되는 거 아니야? 편집상 두 번 세 번 해야 되는 거야. 좀 약간 그랬어. 다시 합니다. 한 번은 너무 그래. 빨리 먹으라고. 걸렸는데 왜 편집상이야. 이긴 사람 먹긴 하잖아. 기분 좋게. 그렇지 않아. 무슨 맛인지 맛 표현을 제대로 해줘. 우리 또 개그맨들은 확실히 먹어줘요. 이건 근데. 이건 맛있다니까. 너무 안 좋아. 짭조름한 게, 이거 맛있다. 이거 빵만 맛있으면 맛있다니까요. 야, 이건 진짜. 근데 미안한데, 이긴 사람이 먹기로 했는데 너는 졌는데 네가 걸려. 내가 졌어요? 너 혼자 졌잖아. 자기가 이겼는 줄 알고, 이거 다시 한 번 더 해야 되는 거 아니에요? 방송 분량. 그래서 내가 이게 무슨 상황이지 이랬는데 너 뭐 하는 거지? 나 그래서 네가 먹고 싶어서 그런 줄 알았어. 나도. 무슨 맛이에요, 지금? 방금 맛을 잊어버렸어요. 방금 이 때문에. 한 입만 더 먹어봐요. 잊어버렸으면 다시 한 번. 한 입만 더 먹어봐요. 잊어버렸으니까. 알겠습니다. 하여튼 선생님, 네. 오늘 좋은 체험해 가지고. 선생님은, 네, 고맙습니다. 선생님 오늘 미래가 걱정 안 되시겠어요? 그쵸. 미래 식량도 미리 다 준비되어 있으니까요. 혹시라도 식량 떨어지면 일로 바로 날라오겠습니다. 네, 전화 주세요. 네. 감사합니다. 좋은 체험했네. 일단 우리가 자연인 집에서 이렇게 또 도움을 받았으니까 우리가 먹었으니까 에너지를 한번 또 소비를 하면서 보탬이 되고 가자고. 우리 앞에 여기 보면은 장작을 패기 위해서 많이 나무를 쌓아놨어요. 밤만 되면 무조건 난로에 불을 지피시니까 우리가 그거를 좀 도와주자고요. 그러니까 장작은 뭐 최고 여기는 연료니까, 맞아요. 자연 연료니까. 자, 그러면 일단 일어나서 우리 장작 한번 펴봅시다. 자, 힘이 솟네, 힘이 솟아. 잭돌아! 몸에 살기가 넘친다. 잭돌아! 나 밥 먹었다. 너도 밥 먹어야지. 너 헤어모 이거 안 해봤지? 네. 이거 헤드의 무게를 느껴야 돼. 이렇게 한 번에 하신다고요? 이 나무를 치기 전에 감정을 한번 해보도록 하겠습니다. 한 방에 나갈 것이냐 안 나갈 것이냐. 요거는 저 한 방에 나갈 겁니다. 헤이! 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 무서워. 헤이! 헤이야! 헤이! 잘 찍었는데. 헤드에 묻은 무게를 느끼신 거예요? 도시에서 살아가지고. 잘하게 생겼지? 이게 네 우리 반자랑 보고. 우리가 아주 또 반자님. 제가 한번 먼저 한번 때려주겠습니다. 헤이야! 헤이! 헤이! 제이! 우리 헤드에 느끼고 헤이! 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 우와! 이게 바로 자연입니다. 대박이었다. 그럼 누가 도전? 저 도전. 혜민이. 제가 할 수 있을 것 같아요. 화이팅! 약간 비주얼이 지금 약간 미국에 있는 나무꾼 같지 않아요? 윤택이 외국에 나는 자연이다 특집 프로 찍고 있더라. 특집 프로 찍고 있더라. 외국판 나는 사연입니다. 이거 이렇게 해서 이렇게 탁 좀 되는 거죠. 제일 조심해야 돼. 무조건 안전. 오. 왜 안 돼요? 나 솔직하게 이거 우리 반장님께서 네. 한 방에 성공하면 오늘부터 이제 반 떼고 그냥 자. 어때요? 이거 이 생각보다 어렵구나. 안 되면 다른 나무 바꾸셔도 되고. 이건 안 될 거야 아마. 저거 못할 거야. 한 번에 어떻게 저게 한 방에 쪼개지나? 반장님 왜 제가 안 되냐고 보냐면 네. 옹이 이런 부분들이 네. 이게 힘이 꽉 차 있기 때문에 이거를 반대로 절단하기가 쉽지가 않습니다. 그리고 이게 들어봐. 이게 속이 꽉 들었잖아요. 지금 마른 나무가 아니고. 젖어 있는. 설마 안고 꽉 찼잖아. 괜찮아요 이게? 이게 마른 장작이 아니거든. 이거 안 될 것 같은데? 우리 강호동 형님께서 정확히 보셨어요. 옹이가 아주 크게 있기 때문에 반드시 나가지 않을 거다. 그죠? 예. 그러나 음악 좀 깔아주세요.
저 자세를 바로 놔야 돼 모양을. 도전해 보겠습니다. 이거를 해내면 3번만 해내면 네. 반 떼고 그냥 자. 제가 그 자연인에 대한 호칭에 대한 그 욕심은 없습니다만 좋습니다. 자, 도전! 아, 안 될 것 같은데. 아, 일단은 나가긴 나갔습니다만 많이 안 나갔어요. 아니 그래도. 야, 저거 어떻게 쪼개? 관장님, 네. 이건 안 되는 게 이거 깨졌어. 이게 칼라 지금. 이게 깨졌어. 깨졌어? 이게 깨졌어 이게. 깨졌어. 야 대단하다. 이게 깨졌어. 깨졌으니까 저게 진짜 셌나 보다. 와 새 걸로. 진짜 대단하신 거예요. 갔죠. 와, 진짜 대단하다 저거. 이거 분명히 못 깬다 했죠. 마지막까지 다 해낼 수 있습니다. 조금 말 저기 부분. 조금 좋았는데. 아, 이건 안 돼. 이건 안 돼. 이건 진짜 안 돼. 아니 그래도 이건 자. 응이 안 돼. 이건 절대 안 돼. 빠지지도 않잖아 이거. 그 들어가지고 한 번 더. 아, 이건 안 돼. 옹이는 죽었다 깨어도 안 돼. 또 알아보고 있어. 제가 한번 해보겠습니다. 그러면 만약에 이거를 반으로 쪼갠다. 그렇다면 제가 반자로 불러드리겠습니다. 초짜에서 반자로. 반자로. 바로 업그레이드 되는 거예요. 절대 안 된다에 3표. 자, 짝달! 짝! 도전! 도전. 헤드의 무게를 느껴야 돼. 형 헤드의 무게를 느끼신 거예요? 도시에서 살아가지고. 잘하게 생겼지. 도전! 도전. 이거 내가 이 축복의 하늘에서 지금. 뭐야 이거? 와, 눈이 오네? 눈이에요. 와, 이거 뭐야 이게 지금 갑자기 성공하자마자. 눈이야 비야 이게? 이게 눈이에요? 우박이야 우박. 우박이 아니 우박은 저 진흙. 물하고 우박 사이야. 지금. 우박이네. 우박이야. 형 별에 딱 그 딱 우박인 게 보면. 티나요. 우박이야 우박. 야 우박이야. 야, 머리에, 와 진짜 대박이다. 머리에 다 꽂혀. 야 머리에 꽂히고 너도 우박. 꽂혀. 너도 꽂혔다. 우박이 야. 대박이다. 엄청 꽂혔다. 이거는 누가 보면 소금인 줄 알아요. 아. 야 어찌됐건 제가 옹이를 이렇게 잘라낸 사람 못 봤습니다. 정말 진짜 아이, 천하장사의 기운이 여기서 있구나. 자연에 그냥 정성만 더했어요. 기억할게요. 제가 볼 땐 우리 강호동 의원께서는 지금이라도 당장 내가 자연에 들어가고 싶다라고 해서 들어간다면 정말 행복한 삶을 살 수 있는 요건이 분명히 갖춰진 사람입니다. 뽕을 하더라 했는데. 아따 잡은 째랑뽕. 다 같이. 스마트 라이프 여기에요. 이제 스마트
안녕하세요. 피로 회복. 네, 안녕하세요. 오, 깔끔하다. 안녕하세요. 반갑습니다. 피로 회복. 네, 안녕하세요. 오, 깔끔하다. 안녕하세요. 반갑습니다. 안녕하세요. 반갑습니다. 오, 예. 냄새가 좋아요. 반갑습니다. 반갑습니다. 우리 정현 군이 예, 예. 스마트 라이프라고 해서 저희를 이제 데리고 왔는데 지금까지는 네. 저희가 좀 많이 힘들었거든요. 딸기 콩. 이거 안 힘들어요, 형. 우와, 접어야 돼. 와, 둘, 셋. 하나, 둘, 셋. 좀 더 빨리, 하나, 둘. 아이고. 조금 더 힘드실 수도 있으실 것 같은데. 여기 또요? 예. 한강에서 캥거루 놀이 하다 왔거든요. 3분 동안 남극 체험을 남극이요? 예. 남극이 그거 아니에요? 추운데? 나 이거 알아요. 운동선수들이 운동 끝나고 하잖아요. 그 차가운 얼음물에 들어가잖아요. 운동선수들이 그죠. 근육 회복기 때문에. 저희 운동 여기 하고 왔으니까. 야, 니네 셋은 해. 형은 저기 몸에 냉기가 많아서 몸 자체가 남극이야. 아 근데 그러면은 여기 들어가면은 뭐가 좋은 거예요? 기본적으로 이제 피로 회복에 좋고요. 아 예. 그리고 남성분들 같은 경우는 남성. 그리고 남성분들 같은 경우는 남성. 초반한테 제일 좋습니다. 파이팅. 파이팅 하는 거예요. 일단은 다 하겠습니다. 네.